นำเบิดทุกคน อันผู้ใดจะได้แนวใดก็คืออธิษฐานเอานะครับ ผู้ข้า อันสิ่งที่ผู้ข้าเว้าน่ะ ผู้ข้าเว้าไปละ ปกปักรักษาลูกหลานสู่ผู้สู่คน ผู้ไปรบไปเร็วกับรบศึกรบเสือก็คือชนะมา ชนะข้าศึกศัตรู อันผู้ไปทำงานทำการอยู่ทั้งนอกทั้งนา ทั้งกรุงเทพฯ กรุงไทย ก็คือได้ร่ำได้รวย คืออยู่ดีมีแฮง ได้เงินได้คำมาสู่พ่อสู่แม่ใช้หลายๆ บางคนก็ได้รถได้ลามาเนาะ ก็คืออยู่ดีมีแฮง คือค้ำคือคูณ ลูกหลานสู่ผู้สู่คนปีนี้ ก็รู้สึกว่าหน้าหูหน้าตาเนาะนะครับ อีเจ้าปู่เพิ่นก็ โอ้ย ปลื้ม เพิ่นปลื้มอยู่ได๋ ผู้ข้าอันส่งจิตให้เพิ่นละ เพิ่นปลื้มปีนี้ โอ้ย เห็นหน้าเห็นตาลูกหลาน อันผู้มีเคยเห็นก็เห็นเนาะ ก็เฮออยู่ดีมีแฮงสู่ผู้สู่คนได๋ นะปู่เจ้าตาก็คือปกปักรักษา คู่หน้าตาไก่ ปีนี้ก็อุดมสมบูรณ์นะครับ ไก่มีแต่ตัว โอ้ย ใหญ่ๆ เนาะ มาไหมมาโตะก็อุดมสมบูรณ์ ในช่วงต่อไปก็ลูกหลานเฮาก็ละมาพ้อเดี๋ยวนี้ ช่วงเดือน 6 เด้อ เดือน 6 ลงไฮ่ลงนา เพิ่นว่าเลี้ยงลงนะครับ มื้อนี้เฮาเลี้ยงขึ้น ในมื้อนี้ก็คือโอกาสที่เฮาได้มาตุ้มมาโฮมเดียวก็มาคารวะบูชาสิ่งศักดิ์สิทธิ์ตรงนี้นะครับ ลูกหลานทุกคนก็เฮออยู่ดีมีแฮง อายุมั่นยืน มั่นยืนทุกผู้ทุกคนเด้อนะครับ เอ้า บัดนี้ สาธุพี่น้องเอ้ย เป็นไง ขอบใจไปซอสุดกินบัดนี้ เพิ่นบอกเพิ่นกล่าวคือแล้วพี่น้อง อ่ะ เดี๋ยวอีกสักครู่นะครับ ก่อนจะแนะนำตัวแทนของพ่อปู่ลำปะม่อนก็ลงมาข้างล่าง สิน้ำอบน้ำหอมน้ำเนียม เหล่าศักดิ์สิทธิ์น้ำศักดิ์สิทธิ์ทั้งเบิดให้ลูกให้หลานของเฮานะครับ เดี๋ยวเบิ่งค่อยๆ เข้ามา